ఫ్రెండ్స్, మేము ఇప్పుడు మా రేగి చెట్టు దగ్గరికి వచ్చాము. రేగి పళ్ళు సంవత్సరానికి ఒకటి తినాలి కాబట్టి ఇదిగోండి ఇక్కడ మా అల్లుడు ఎక్కుతున్నాడు. వీడు రేగికాయలకు వస్తాడు. ఇప్పుడు వీడు కోస్తే ఒక కాయ కూడా తినబడలేదు మనుషులు, కానీ అబ్బో నేను కూడా కష్టపడి చెట్టు ఎక్కుతున్నాను. అబ్బా అబ్బు చాలా కష్టంగా ఉంది ఫ్రెండ్స్. అబ్బు అన్నీ ముళ్ళులే ఫ్రెండ్స్. అబ్బా అమ్ము ఎక్కడ పడితే అక్కడ గుచ్చుకుంటున్నాయి ముళ్ళులు ఫ్రెండ్స్. ఇది మామూలు చెట్టు కాదు, దీనికి చాలా పురాతన చరిత్ర ఉంది. కాబట్టి మనం దీని కాయలు ఖచ్చితంగా కోసుకొని రుచి చూడాలి ఇప్పుడు ఇమీడియట్గా. ఓకే, నేను కొడుతున్నా. చూడండి ఫ్రెండ్స్, అక్కడ ఒక కాయ ఉంది, దాన్ని నేను ఇప్పుడు కోస్తా. అందులో కానీ ఐ విల్ ట్రై దట్. నేను కోసుకొని తినాలి ఇప్పుడు. కోసాను ఫ్రెండ్స్ ఒక కాయ. ఓ మై గాడ్, సూపర్. స్టాప్. ఇంకొక కాయ ఉంది ఫ్రెండ్స్. సాధించా, మళ్ళీ తింటున్నా. ఓకే, if you want action, if you want more videos, please save my number.